আমি 12 মাস তোমার আশায় আছি। তুমি সুযোগ পাইলে বন্ধু আসিও। আমি 12, ও মাঝি বেটা, অনো খাড়া, অনো খাড়া। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। আউটাত কিতা পয়সা লাগবো নি? কোনটা চাচা? ওই যে সালাম করলাম, ওইটা সালামি লাগবো নি? ও চাচা, হ্যাঁ? ইলা মাতইন কেনে? কুনু সমস্যা নি? কিলা মাততাম? ওবা, ওবা, 500টা টেকা বার করো চাই। কেনে বা চাচা? টেকা দরকার নি আপনার? দরকার না অইলে কই দিও বা, দেও 500 দেও। হেদিন যে ওয়াজর মাঝে ঢাকার এক মেসাবে টেকা তুলছিলা, আমি কত দিছলাম? আপনে আল্লার ওয়াস্তে 500 টেকা দিছলা। হ্যাঁ, বুঝা যার তুমার স্মরণ শক্তি ঠিক আছে। অউ 500 আমি নিলাম কিউ। এখন ই টেকা আমার গেছ তনে নিতা কেনে চাচা? কারণ টেকা তুমার গেছে দিছলাম, এর লাগি তুমার গেছ থাকি নিছি। আচ্ছা, কও চাই, তুমার মনো আছে নি, আমি টেকা যখন দেই, তখন কিতা কইছলাম? আপনে টেকা দিয়া কইলা, দোয়া করাইতাম আপনার লাগি। ও, খালি দোয়া নায়। এরে, 500 টেকির নোট দিয়া কিতা কইছলাম? কইছলাম না নি যে আমার নামে দোয়া করাইতা আর কইতা কটাই মিয়া 500 টেকা দিছইন। কইছি তো চাচা, হুজুরে তো সবর লাগি দোয়া করলা। ধুর বেটা, হকলর লগে বাজারি দোয়া আমার অইতো নায়। আমি তো তুমার তারে কইলাম, কটাই মিয়ার নাম আলাদা করি কইতায়, কইছো না করিও ফিরত দিলাম গি। ইতা দিন নায় চাচা, নাম ফুটানির লাগি টেকা দিলে আল্লার দরবারো কবুল অইতো নায়। এরে হুনো রে বা মুয়াজ্জিন সাব, সবে যুদি জানলো না কটাই মিয়া 500 টেকা দিছে, তে ই গাউর মানষর খাইছলত জানো নি, আটবার কইবো কটাই মিয়া ফকির, ওয়াজো একটা টেকা দিছে না। আপনে তো আল্লারে রাজি খুশি করার লাগি দান কররা, ইনো মানুষ দি কিতা করতা? আরে বাবা, হদিস দেখাইছ না আমারে রে, আগর দিন রইছে না, এখন সবে না জানলে দান খয়রাত না নি, ইতা আল্লার দরবারো কবুল অইতো না। বুঝছি চাচা, আপনার ধারণা ভুল, তে আমি যাইরাম গিয়া। না, না, যাইবায় গি, এরে হুনো, ইগু কিন্তু আমি জুলুম করিয়া নিছি না, আমার নাম না কওয়ার কারণে টেকা ফিরত নিছি গি। আল্লায় আপনারে হেদায়েত দেউক্কা চাচা। মুয়াজ্জিন সাব, তুমার ব্যবহারে কিন্তু বড় খারাপ পাইলাম। আল্লার যুদি হেদায়েত আমার গেছে না থাকতো, তে অত সম্মানী কটাই মিয়া অইলা না নে। আল্লায় যথেষ্ট সম্মান আমারে দিছইন। চাচা, ধন দৌলত, মান সম্মান, ইতা আল্লাহ তাআলার পক্ষ থাকি নিয়ামত। ইতা আল্লায় দিয়া পরীক্ষা করের, আপনে কতটুক বইতা পারবা। এরে হুনো, পুরাউ বইতাম পাররাম। কটাই মিয়ার আলাদা একটা নাম ডাক আছে। চাচা, আল্লাহ যুদি নারাজ অইন না নি, তে ইতা সম্মান যাইতে 1 সেকেন্ডও লাগতো নায়। ও মাই, মাই, মাই। 500 টেকা ফিরত নেওয়া কিতা? আমার সম্মান লইয়া টানাটানি লাগি গেছে না কিতা? জি না চাচা, আল্লায় আপনার সম্মান আরো বাড়াইয়া দেউক্কা। আমিন, সুম্মা আমিন। নাম নাই টেকা ফিরত। না, ইবা দিতাম না। আরো পঞ্চায়েতর মানষরে কইয়া নিবো কি জুড়ে। ওই, দিলাম খানুর। দুনিয়ার মানষর যে কিতা অইলো, খালি নাম ফাটাইতো। হি নাম ডাক দি কিতা অইতো, হি? 1 টেকা দিলে খালি নাম কইতায়, খালি নাম কইতায়। চউখ মুজিলে তো শেষ না নি সবতা। না, ইতা বুঝাত নায়। 1 টেকা দিলে খালি নাম কইতায় আর দোয়া করতায়। কিয়ামত নিকটবর্তী, মানষে যেতা লাগাইছইন আল্লাহ, কিয়ামত অইযিবো। আসসালামু আলাইকুম। ওয়ালাইকুম আসসালাম। মুয়াজ্জিন সাব, একটা জিনিস বুঝলাম না, আপনার চেহারা খানতে এত মলিন অইগেলো কেনে? না নমাজর মাঝে সুরা কেরাত ভুল করছো? জি না, জি না, ইতা কিচ্ছু নায়। আইজকাইল কিছু মানুষ নানি পশু থাকি নিকৃষ্ট অইযিরা। দুয়াই ডাকাতি মুয়াজ্জিন সাব, এত লাম্বা অভিশাপ কার গারো ফালাইরা? কার লগে কিতা অইছে কউক্কা চাই? কটাই চাচার কথা কইরাম, 500 টেকা দিছলা আল্লার ওয়াস্তে। বাদে কিতা অইছে মুয়াজ্জিন সাব? হুনি চাইন। আর কিতা অইতো? হুজুরে মাইকো তার নাম কইছইন না করি, অউ 500 টেকা তাইন আইজকে আমার গেছ তনে ফিরত নিছইন গিয়া। দুয়াই ডাকাতি ও মুয়াজ্জিন সাব, অউ সেইম অবস্থা বুঝছো নি, আমার লগে কটাই মিয়া করছে, বেতাছিরর ফুয়ায়। হ্যাঁ? আপনার লগে তাইন কিতা করছইন? তে হুনউক্কা, রাস্তার কামো তান ফুয়া বিদেশ থাকি দিছিন টেকা 5000 আল্লার ওয়াস্তে। এখন তানরে আমরা অতিথি দিছি না করি, তান নাম বারবার মাইকো কইছি না করি, বেটা নিছে গিয়া 5000 টেকা আমার গেছ। ইয়া, ই কিতা কইন ভাইসাব? হায়রে মানুষ, দুনিয়াত নাম খাওয়ানির লাগি বেহুশ। আখেরাতো কি জুয়াব দিতা? ইতা লাগি কেউ পাগল নায়। মুয়াজ্জিন সাব, হুনউক্কা আরক ঘটনা। হেদিন অলান শিন্নিত গেছলাম, বুঝছইন নি? তারা উঠিয়া কইলো, "ইখানো মানুষ কয়জন গনো চাই।" বাদে? বাদে আর কিতা অইতো মুয়াজ্জিন সাব? অউ শিন্নির মাঝে উপস্থিত আছলা কটাই মিয়া। তাইন কিন্তু বাইরে বনো আছলা, আমরা আছলাম ঘরর ভিতরে। তো ছোট ভাই রুমেলে হে নাম সবর লেখি লেখি ঘরর ভিতরে রার গেছে বারে। বাদে তান নাম লেখছে গিয়া বারে। ও আচ্ছা, পরে তাইন কিচ্ছু কইলা নি? তার নাম নু লাস্টে পড়ি গেলো। কইছইন নি মানে মুয়াজ্জিন সাব, বেটা এমন এক উছলা মারছে, বুঝছইন নি, রুমেলরে উঠিয়া কয়, "এ বেটা, তোর বংশ বুনিয়াদে কুনুগিয়ে লিস্ট লেখছে নি? আমি কটাই মিয়ার নাম আইতো আগে, তুই আস্তা গাউর মানষর নাম লেখলে আগে, আর আমার নাম কেনে লেখলে বাদে?" হে বেটা উঠি কইলো, "চাচা, তুমি আছলায় বারে, অতার লাগি তুমার নাম বাদে লেখছি বা।" বেটায় তো বুঝতেও রাজি নায়, বুঝছো নি? বেটায় এক পর্যায়ে স্যার লিস্টও ছাড়িলতো বা শুনা। ইয়া আল্লাহ, ইনো তো খানির লিস্ট করর। ইনো তো কেউরে পদ পদবি দেওয়া অর না। তে ইনো তো মাইর কেনে? মাইর অওয়ার মূল কারণ অইলো গি মুয়াজ্জিন সাব, কটাই মিয়া কইতে কইরা, তাইন অইলা গি সম্মানী মানুষ। তার নাম যেছা তা আগে থাকতো, বুঝছইন নি? ইখানো হুরুতা মুরুতা এবং মানুষর খানির একটা লিস্ট করা অইছে। ইখান বেটা বুঝতেও চার না। অখানউ চিন্তা করাম, এরা আখেরাতো কি জবাব দিবো? স্যার, যাই গি, আমার লেট অইছে। জি আচ্ছা, আসসালামু আলাইকুম, দোয়া করবা, দোয়া করবা। অতার হেদায়েত অইতো, ইয়াল্লা, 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 ইয়াল্লা। দেখো চাইন বা শুনাই, কিতা মাতিতা, শেষ পর্যন্ত মুয়াজ্জিনর গেছ থাকি পয়সা নিছে। হায় রে হায়, হায় রে হায়। কটাই রে, যখন মরবে রে বাবা রে, পুত রে, তখন দেখবে, যখন আইবা, ফিরিস্তা অকল আইয়া নাকে মুখে এমন উষ্টানি লাগাইবা, তখন কইবে নি, নাম আগে দেও আর বাদে দেও।